สวัสดีครับ พี่น้องเอฟซีทุกผู้ทุกคนนะครับเนาะ ครับ ครับ มื้อนี้ก็ได้มีโอกาสมาหาเซียนหนองนาล่ะครับ สำหรับตัวเลขนะครับเด้อ ครับ มื้อนี้ก็ทางช่องเสี่ยงยาพาเลาะก็ได้มาขอเพิ่นล่ะครับ มื้อนี้ครับ ครับ เพิ่นว่ามาเอาเลย เพิ่นว่า สำหรับตัวเลขของเพิ่นนะครับเด้อ ครับ ตัวเลขงามๆ เนาะครับเนาะ เป็นรัฐบาลครับ งวดวันที่ 1 มิถุนาล่ะครับ ครับ สำหรับตัวเลขเซียนหนองนาก็ถือว่ามาดีครับ สำหรับเลขวิ่งเลขรูดของเพิ่นครับ ครับ เข้าทุกงวดแหละครับ สำหรับตัวเลขนะครับเด้อ ครับ ครับ ผู้ใดเข้ามาแล้วก็อย่าลืมนะครับเด้อ กดไลค์ กดแชร์ กดติดตามครับ ครับ เพื่อสิบ่ได้พลาดแนวทางเนาะครับเนาะ ครับ กดติดตามไว้ครับ แนวทางตัวเลขงามๆ จากช่องเสี่ยงยาพาเลาะเด้อครับเด้อ ครับ เอามาต้อนมาฝากเอฟซีทุกผู้ทุกคนล่ะครับ ครับ ครับ สำหรับตัวเลขก็ได้ เพิ่นว่าเอาไว้ในหั่นล่ะครับ เพราะว่าเพิ่นก็ยากขุดสาเพิ่นอยู่นะครับเนาะ ครับ หลังจากนี้เพิ่นก็สิไปเคลียร์พื้นที่แล้วครับ ครับ ครับ เข้าไปเบิ่งตัวเลขนำกันเนาะครับเนาะ บาดนี้ครับ สำหรับตัวเลขของเพิ่นเด้อครับเด้อ ครับ ครับ นี่ก็คือตัวเลขงวดที่แล้วล่ะครับ สำหรับเซียนหนองนาล่ะครับ เซียนหนองนา สำหรับงวดที่แล้วเพิ่นให้ไปบนล่างเนาะครับเนาะ ครับ เลขรูดของเพิ่นบนล่าง เลขรูดก็ 2 กับ 6 ล่ะครับ กลม 6 เนาะครับเนาะ ครับ ก็เข้า 60 ล่ะครับ จับคู่มาก็ 60 63 62 38 37 33 ล่ะครับ เลขเบิ้ลของเพิ่นครับ งวดที่แล้วนะครับเด้อ ครับ อันนี้เป็นงวดที่แล้วครับ 667 ครับ 226 141 ครับ 141 ครับ สำหรับเลขสามตัวก็หลุดเนาะครับเนาะ ครับ เพิ่นเด่นไปที่ 226 ครับ สำหรับงวดที่แล้วครับ แต่ว่าบนล่างของเพิ่นเลขรูดครับ ก็มาเต็มๆ แล้วครับ 6 เนาะครับเนาะ ครับ ก็กลมครับ ถือว่าโอเคเนาะครับเนาะ สำหรับตัวเลขของเพิ่นครับ ตัวเลขของเซียนหนองนาครับ ก็บ่มีผู้ใดล่ะครับ ที่เด่นๆ ให้แบบที่ว่าเด็ดๆ ให้คือยังเลขวิ่งเลขรูดเนาะครับเนาะ ครับ จับคู่มาก็เป๊ะนะครับ กลมพร้อมครับ เข้าตัวกลมพร้อมครับ กลม 60 ล่ะครับ 60 62 ล่ะครับ ตัวกลมของเพิ่นครับ ก็ถือว่าโอเคครับ สำหรับเลขสูตรเลขคำนวณครับ อันนี้ก็เลขสูตรเลขคำนวณ บวกเจ้าที่เจ้าทางขอเพิ่นครับ ขอเจ้าที่เจ้าทางปู่ตาผ้าขาวครับ สำหรับเซียนหนองนาครับ เพิ่นให้มาทุกงวดนะครับ เข้าทุกงวดเนาะครับเนาะ ครับ ครับ คือสิเห็นไปนำกันอยู่ครับ สำหรับผู้ใดติดตามทางช่องเสี่ยงยาพาเลาะเด้อครับเด้อ ครับ ครับ ตัวเลขงามๆ ครับ อันนี้ครับ ครับ ตอนนี้ก็ได้ไปขอนำเพิ่นแล้วครับ สำหรับเพิ่นก็แล้วเวียกแล้วงานเพิ่นครับ สำหรับตัวเลขของเพิ่น เพิ่นอยากให้มาหลายแหน่จักหน่อยงวดนี้ครับ คือว่าเพิ่นว่าเอาเป๊ะๆ ไปโลดครับ เพิ่นว่า ครับ เพิ่นก็มี ครับ มีบนล่างครับ สำหรับซุมนี้ครับ เซียนหนองนาครับ มีบนมีล่างครับ ครับ เอาไปเบิ่งนำกันครับ สำหรับตัวเลขนะครับเด้อ ครับ ครับ มีความเสี่ยงครับ พิจารณาเบิ่งครับ สำหรับผู้มักครับ หาเบิ่งครับ ลอตเตอรี่ครับ ชุดนี้เป็นประจำวันที่เนาะครับเนาะ ครับ เป็นเลขวันที่ วันที่ 1 มิถุนาครับ วันที่ 1 มิถุนายนครับ 67 ครับ 67 ครับ ชุดนี้เซียนหนองนาเพิ่นว่ามั่นใจครับ มาแท้ครับ สำหรับเลขรูดครับ รูดไปครับ เลขรูดครับ บน บนเพิ่นให้ไปหลายตัวแหน่จักหน่อยครับ เอาไปพิจารณาเบิ่งเด้อครับเด้อ ครับ สำหรับมักครับ เพิ่นให้มาหกคู่ครับ สำหรับบน รูด บนเพิ่นรูดไปที่ 1 ครับ 1 นะครับเด้อ ครับ 1 ตัวเดียวครับ ก็มี 41 41 42 42 ครับ ก็เพิ่นให้ไปห้าคู่ครับ ลืม มี เอา เพิ่นตัดไปสี่ เพิ่นบ่มีครับ เพิ่นให้ไปฮอด 42 เพิ่นปล่อยให้ไปทั้งห้าคู่ครับ มีห้าคู่นะครับเด้อครับ โทษที โทษที 16 ครับ เพิ่นให้ไปที่ 16 16 18 18 ตัวสุดท้ายก็ 11 แหละครับ 11 ครับ ตัวเด่นของเพิ่นแหละครับนี่ครับ เพิ่นให้ไปสี่คู่ครับ มีสี่คู่นะครับเด้อครับ สี่คู่ ห้าคู่กับตัวเบิ้ลครับ ครับ ทั้งเบิดห้าคู่แหละครับ ทั้งบนครับ เด่นไปที่หนึ่งนะครับเนาะครับ เอาล่างครับ มาเบิ่งล่างที่นี่ครับ ล่างเพิ่นรูดไปที่ 7 ครับ 7 ครับ เพิ่นให้มาสามคู่ครับ สำหรับล่างก็มี 70 75 75 ครับ ตัวสุดท้าย 78 ครับ 78 นะครับเด้อครับ ครับ สำหรับเลขสามตัวนะครับเด้อ เพิ่นให้มาสองคู่สองหาง เอาไปพิจารณาเบิ่งครับ เลขสองตัวครับ เอาไปตัดเล่นก็ได้ครับ สำหรับเลขสองตัวครับ เอาไปตัดเล่นนะครับเด้อครับ 891 671 891 671 นะครับเนาะครับ อันนี้เป็นชุดเซียนนอนนานะครับเด้อครับ ครับ สำหรับตัวเลขครับ ก็มีความเสี่ยงนะครับเด้อครับ สำหรับผู้มักขัดกะผ่านครับ เซียนนอนนาเนาะครับเนาะครับ ก็ดีก็เด่นมาตลอดนะครับ สำหรับตัวเลขของเพิ่นครับ เซียนนอนนาครับ เซียนนอนนาครับ นอนนาครับ งามๆ สำหรับตัวเลขครับ เดี๋ยวสิกลมให้เบิ่งครับ สำหรับตัวกลมของเพิ่นครับ งวดวันที่ 1 ครับ วันที่ 1 ครับ สำหรับเลขรูด รูดไปที่ 1 ครับ สำหรับบน รูดไปที่ 1 เลยครับ กลมเด่นของเพิ่นก็ 11 แหละครับ ตัวเด่นเด้อครับเด้อครับ 11 ก็มีอยู่ 18 ครับ 18 ตัวเด่นของเพิ่นครับ อันนี้พิเศษแล้วครับ ครับ เอากากบาทไว้ให้เลยครับ เอา พิเศษ สำหรับล่าง ล่างเพิ่นให้กลมเด่นไปที่ 58 เอ้ย 78 78 ครับ 78 75 สองกลมครับ หลายตัว จับเอาครับ กลมเด่นไปที่ 7 ครับ รูด 7 เลยครับ อย่างละตัวครับ ครับ สำหรับตัวเลขครับ ครับ เอา เซียนนอนนาเด้อครับเด้อครับ แคปหน้าจอไปครับ นี่อีกหลายมื้ออยู่ครับ ที่สิออกเนาะครับเนาะ ครับ สำหรับหวยรัฐบาลครับ งวดประจำวันที่ 1 มิถุนา 67 แหละครับ รูดไปที่ 1 นะครับเด้อ สำหรับบนครับ จับคู่มีห้าคู่ครับ 41 42 16 18 กลม 18 กับ 11 แหละครับ มีห้าคู่เนาะครับเนาะ ครับ เอา งามๆ สำหรับล่างก็ไปที่ 7 ครับ เด่นไปที่ 7 นะครับเนาะ วิ่งรูดเลย 7 ครับ 70 75 78 ครับ 75 กับ 78 กลมครับ สำหรับตัวเลขงามๆ เด้อครับเด้อครับ ทางช่องเสียยาพาเลาะเอามาต้อนมาฝากเอฟซีสู่ผู้สู่คนครับ หาเบิ่งเด้อครับเด้อ ลอตเตอรี่ครับ หาเบิ่งเอา พิจารณาเบิ่งครับ ลอตเตอรี่ ตัวเลขงามๆ เด้อครับเด้อครับ ครับ สำหรับคลิปนี้ก็บ่มีหยังหลายแหละครับ ทางช่องก็ลาพี่ลาน้องนะครับเนาะครับ ขอให้พี่น้องเอฟซีอยู่ดีมีแฮงสู่ผู้สู่คนนะครับเด้อครับ โชคๆ หมานๆ ร่ำๆ รวยๆ ครับ ครับ พ้อกันใหม่เนาะครับเนาะ คลิปหน้า สำหรับคลิปนี้ สวัสดีครับ